보다리 강아지만큼 친근한 동물이라는데 웬걸. 호기심 많고 사람을 너무 잘 따름. 완전 주인바라기에 애교도 많아서 누구나 좋아할 수밖에 없을 듯. 햇님이가 제일 좋아하는 건 엄마한테 안기기 크크. 근데 엄마를 너무 좋아하는 게 문제임. 잠깐만 일하러 가도 애타게 찾아대니 사무실에 데려갔는데 역시 말썽쟁이 어디 안 감? 야 그거 하나 모르겠다. 분노의 추격전 시작. 금세 잡혀가지곤 바락해보지만 진정제 수혈 맞고 이건 좀 바로 뻗어버렸네. 그러게 적당히 하지. 어릴 적 위독한 상태로 만났는데 지극정성으로 보살핀 결과 집착이 심하다고? 저런 집착이라면 괜찮을지도? 그래도 직장이니까 특단의 조치로 채취 묻은 인형 넣어주니 웬걸. 완전 햇님이 전용 애착 인형이 완성됨. 역시 동물은 좋은 사람을 알아보나봐. 이렇게 사육사 누나를 좋아하는 이유가 있었네.